이번엔 새우가 매콤한 맛이에요 요즘 맛은 새우가 매콤한 맛이에요 매콤한 맛이에요 근데 여기서는 새우가 매콤한 맛이에요 매콤한 맛이에요 마지막에 잘 어울려요 불닭불닭불닭볶음 마시멜로우 너무 맛있다 너무 맛있다 어이구 두부 퍽 고소한 고소한 맛 너무 맛있다 너무 맛있다 치즈볼 달콤한 후추 오.. 너무 맛있다 오돌뼈 너무 맛있어 너무 맛있다 다음 영상에서 만나요!